བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분, 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 저는 뉴스 진행자 최결입니다. 먼저 헤드라인을 살펴보겠습니다. 티베트의 어린이 마을 학교, 달라이 라마에게 장수 기도를 올렸습니다. 달라이 라마와 티베트 중앙정부는 영국과 이탈리아의 새 총리를 축하했습니다. 티베트 어린이 마을 학교가 창립 62주년 행사를 진행했습니다. 대통령은 인도 북동부를 방문하고 있습니다. 망명 티베트의회 의장은 미 상원 직원과 회동을 가졌습니다. 일본 티베트 사무소 대표가 잔인한 장기 적출 공청회에 참석했습니다. 링칭 갱캉 대표는 가듀 삼미회종 창립 기념일 행사에 참석했습니다. 프랑스 티베트 사무소 조정관은 상원 티베트 지지 그룹 회장과 회동을 가졌습니다. 세라 제4원이 승려를 위한 학사 과정을 도입했습니다. 티베트 어린이 마을 학교 출신과 북미 티베트 협회 대표들이 달라이 라마께 장수 기도를 바쳤습니다. ནང་མང་ཐོས་འདུལ་བ་འཛིན་པ། རྗེ་བཙུན་འཇམ་དཔལ་ངག་དབང་བློ་བཟང་ཡེ་ཤེས་བསྟན་འཛིན་རྒྱ་མཚོ། ལིང་རིན་པོ་ཆེ가 장수 기도를 인도했으며 티베트 어린이 학교 출신 700명, 북미 티베트 협회 대표단에서 150명을 포함하여 약 5,000명이 참석했습니다. དངོས་སུ་ཨ་ནི་ང་ཚོ་བཙན་བྱོལ་ལ་ཡོད་བསྡད་པའི་ད་བོད་མི་སེར་སྐྱ་རྒན་གཞོན་ཚང་མ་ལོག་གི་གདུང་ཤུགས་གཅིག་སྒྲིལ་གྱི་ཐོག་ནས་ཨ་ནི་བརྟན་བཞུགས་ཕུལ་བྱས་འདུག་ས་རེད། ཨ་ནི་གང་ལྟར་དེ་ལུས་པོ་འཁོད་མེད་ན་ཡང་བོད་གངས་ཅན་གྱི་ལྗོངས་ལ་ཡོད་བསྡད་པའི་བོད་མི་སེར་སྐྱ་འོ་ད་ཅིག་ས་ཡ་ཁ་ཤས་ཡོད་པ་དེ་ཡིན་དེ་ཚང་མ་ལོག་པའི་སྙིང་ཁོང་རུས་པའི་གཏིང་ནས་དེ་ང་ལ་ཡག་དེ་ག་སོགས་རེད། དད་པ་དང་དགའ་བ་དང་འོ་དེ་འདྲ་ཅིག་གི་ད་ཡོད་བསྡད་པ་ཞིག་འདི་ཙ་ནས་ཚང་མ་ལོག་གི་ད་སྨོན་ལམ་རྒྱག་གི་རེད། དེ་ཙམ་དུ་མ་ཟད་པའི་ཅིག་ང་ལ་ཡ་ཅིག་དགའ་པོ་བྱེད་མཁན་ད་འཛམ་གླིང་ཤར་ནུབ་ལྷོ་བྱང་མང་པོ་ལ་ཡ་ཡོད་རེད། དེ་ཡི་དེ་གི་ཚང་མ་ལོག་གི་ད་ད་རེས་ཅིག་གི་རྒྱལ་བ་རིན་པོ་ཆེ་བརྟན་བཞུགས་ཕུལ་དགོས་རེད་ལབ་ནས་ཅིག་གི་ཚང་མས་པའི་སེམས་ལ་པའི་དགའ་སྤྲོ་རུ་སྐྱེས་བྱས་འདུག་བསྡད་བསྡད་ཀྱི་ཡོད་རེད། ཚང་དེ་གི་དེ་ཚང་མ་ལོག་ལ་ཡ་ང་ཐུགས་རྗེ་ཆེ་ཟེར་ནས་ཟེར་གྱི་ཡིན། 또한 학교 재학생 수백 명도 함께했습니다. 달라이 라마와 티베트 중앙정부 지도부는 영국과 이탈리아에 새로 선출된 총리인 리시 수년과 조르지아 멜로니에게 축하 편지 보내 축하했습니다. 달라이 라마는 자유와 존엄에 대한 티베트 국민의 열망을 일관되게 지지해온 영국과 이탈리아 국민에게 깊은 감사를 표했습니다. 또한 새로운 총리가 자신의 목표를 달성하고 직면한 문제를 성공적으로 해결하기를 기원했습니다. 대통령 펜파 츠링과 망명 티베트 의회 의장 켄포 소남 탐펠은 티베트의 비폭력 투쟁을 지속적으로 지지해온 영국과 이탈리아 국민과 정부에 감사를 표했습니다. 그리고 대통령 펜파 츠링은 스웨덴의 새로 선출된 총리에게도 축하했습니다. 또한 의장은 인도 제1야당인 인도 국민회의의 새로운 당 대표로 선출된 슈리 말리카르준 칼게를 축하했습니다. 티베트 중앙정부 지도부는 창립 62주년을 맞이하는 티베트 어린이 학교의 교육적 업적을 칭찬했습니다. 대통령은 기조연설에서 티베트 어린이 마을 학교 창립자인 달라이라마의 누나 고 제링 돌마, 여동생 제준 페마 전 장관의 업적을 높이 평가하여 학교가 망명 티베트 공동체 교육 발전에 대한 세운 공을 칭찬했습니다. 켄포 소남 탐필 의장은 티베트 본토에 누릴 수 없는 티베트어 배울 기회를 놓치지 않기를 촉구했습니다. 그리고 기본적인 자유를 누리지 못하고 있는 티베트 국민의 상황을 우려스럽다고 발언했습니다. 제준 페마 전 장관은 티베트 어린이 마을 학교의 성공은 모든 기관의 결합된 노력에서 여기까지 왔다고 공을 기관들에게 돌렸습니다. 수백 명의 교직원과 동문, 학생이 모인 학교 창립 62주년에서 제준 페마 전 장관이 전기를 소개했습니다. 이번 기념일에는 링 린포체와 티베트 중앙정부 지도부, 제준 페마 전 장관, 티베트 비영리 단체 대표들이 참석한 가운데 진행됐습니다. 망명 티베트 의회 의장 켄포 소남 탐필과 대통령 펜파 츠링은 10월 27일 데라둔 삭야 대학 창립 50주년과 삭야 공마 린포체 장수 기도 법회에 참석했습니다. 또한 DCV 학교의 일부인 셀로큐 학교를 방문하여 교직원과 학생을 만났습니다. 10월 30일에 대통령 펜파 츠링은 마수리 홈스쿨 개교 60주년 기념식에 주빈으로 참석했습니다. 대통령은 지난주부터 날란다 지역의 라르지 타운과 인도 북동부를 방문 중입니다. 대통령은 10월 23일 국제 티베트 네트워크가 다람살라에서 주최한 아시아 지역의 티베트 지지 그룹 회의 참가자들을 만났습니다. 대통령은 1시간 동안 망명 티베트 의회에서 만장일치로 채택되고 통과된 티베트 중국 문제 해결 방법인 중도 접근 방식의 성격과 발전에 대해 심층 있는 연설했습니다. What we have decided to do is take up the historical status of Tibet as a leverage for middle way approach, because not many people in this world know that Tibet was an independent country, because China's propaganda is too strong and too pervasive, and our voices are so low, so small. The people don't hear about Tibet's status. So I think it's important for the international community to understand that His Holiness had climbed down from the status of independence to the middle way, which means that we are in a much more accommodating position, you know, and it's a realistic and pragmatic approach based on the realities that are going on inside Tibet. 또한 국내 및 국제 정치 상황, 특히 티베트 본토의 심각한 정치 상황을 이해하는 것이 중요하다고 강조했습니다. 티베트 망명의회 의장 켄포 소남 템필은 10월 25일 미국 상원 외교위원회 전문직원인 매기 도어트와 미국 의회 중국 집행위원회의 직원 책임자인 매트 스퀴리, 국제 티베트 캠페인의 임시 부회장이자 전 의원 덴초 갸초를 만났습니다. 미 의회 직원들을 만난 자리에서 켄포 소남 템필 의장은 달라이라마의 뛰어난 지도하에 티베트 정치의 민주화 과정과 티베트 망명의회의 기능을 소개했습니다. 또한 티베트 본토의 불안한 상황에 대해 추가 브리핑도 함께했습니다. 미 의회 직원들은 티베트 문화와 종교의 중국화에 대한 우려를 표명했습니다. 일본 티베트 사무소 대표 체왕 겔포 아리아는 일본 국회의사당 회의실에서 캐나다 출신 인권 변호사 데이비드 마타스의 중국 및 중국 점령 지역의 장기 적철에 대한 공청회에 참석하여 연설했습니다. 아리아 대표는 중국이 자국민과 점령 지역 주민들에게 계속해서 저지르고 있는 범죄를 규탄했습니다. 또한 최근 몇 년 동안 티베트에서 일어난 대규모 DNA 데이터 수집에 대한 휴먼 라이츠 워치의 최근 보고서에 따라 참가자들 대상으로 브리핑했습니다. 이 공청회는 일본 국회의원, 지식인, 인권운동가, 비영리단체 관계자, 언론인 등이 참석했습니다. 브뤼셀 티베트 사무소 대표 링진 겐캉은 브뤼셀에서 티베트 4대 종파 중 하나인 가규 삼예종 센터 설립 45주년 기념식에 참석했습니다. 벨기에 정부 법무부 장관 빈센트 반 퀴클본이 주빈으로 참석하였고, 링구 툴쿠 린포체와 겔돈 린포체, 싱질 시장 장 스피네트도 함께했습니다. 겐캉 대표는 행사 참석자들에게 티베트가 여전히 중국의 점령 아래 있으며 문화와 종교에 대한 중국화 정책의 희생자임을 상기시켰습니다. 그리고 가규 삼예종 같은 불교 센터가 티베트 불교의 보존하는 데 큰 역할을 하고 있다고 칭찬했습니다. 10월 21일 파리 티베트 사무실 조정관 툽텐 쩣링은 프랑스 상원 티베트 지지 그룹 회장인 상원 의원 재클린 유스타슈 브리니오, 엘즈 요셉 상원 의원, 사빈 드렉슬러 상원 의원을 만났습니다. 툽텐 쩣링 조정관은 상원 의원들이 티베트 대의에 지지한 것에 대해 감사를 표하고 티베트 본토의 심각한 상황을 브리핑했습니다. 티베트 지지 그룹 회장과 20여 명의 회원이 있는 프랑스 상원 티베트 지지 그룹이 지속적인 지원을 약속했습니다. 또한 양원제 프랑스 회의의 하원에서 티베트 지원단 구성하는 데 도움을 주기도 했습니다. 이번 회의는 프랑스 상원 티베트 그룹의 비서인 데이리 무니에의 도움으로 성사되었습니다. 티베트 3대 사원 중 하나인 세라제 사원은 메솔 대학과 공동으로 승려를 위한 학사 프로그램을 도입했습니다. 1959년 이후 남인도 벨라쿠피에 재건된 세라제 사원은 메솔 대학의 인정하에 고대 티베트어, 고대 철학, 고대 심리학의 학사 과정 전문 프로그램을 도입했습니다. 이 행사에는 아루나찰 주지사 펜마 칸두, 인도 정부 소수민족위원회 위원 린친 라모, 헤만타 쿠마르 교수, 메솔 왕자도 함께했습니다. 티베트 중앙정부 남인도 총괄 담당관인 직미 툴튠이 주지사 펜마 칸두의 이틀간에 걸친 일정을 에스코트했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.